ดีครับพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับแนวทางหวยฮานอยเนาะครับเนาะ ของงวดวันที่ 2 เนาะครับเนาะ ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ ผลมันออกแต่ละหน่วยนะครับเนาะ ว่าออกตัวใดกันแน่เนาะครับเนาะ สำหรับหน่วย เบิ่งหน่วยพิเศษก่อนนะครับ หน่วยพิเศษออกเนาะ ข้างบนออก 918 พี่น้อง ข้างล่างออก 30 นี่คือหน่วยพิเศษเลยครับเด้อ ข้างบน 918 เนาะ ข้างล่างออก 30 หน่วยปกติ 147 ข้างล่าง 03 หวยฮานอยออกแปลกๆ เนาะพี่น้องเนาะ 30 แล้วก็มา 03 เบิ่ง VIP เนาะ ข้างบน 610 ข้างล่าง 70 ก็มาเบิ่งนำกันเนาะว่า เข้าตัวใดแน่เนาะพี่น้องเนาะ สำหรับแนวทางฮานอยเฮาเนาะ สามหน่วยเนาะครับเนาะ หน่วยพิเศษมีบ่พี่น้อง 18 บ่มีเนาะครับเนาะ ก็มา 30 ก็บ่มีเนาะ มาหน่วยปกติ 147 03 ก็เข้าที่ 47 เนาะครับเนาะ หน่วย VIP 610 ข้างล่าง 70 บ่มีเนาะครับเนาะ เข้าแต่หน่วยเดียวเนาะครับเนาะ เข้าแต่หน่วยรอบปกติพี่น้อง แต่ว่า เข้าแต่หน่วยเดียวเนาะครับเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ ของงวดวันที่ 3 เด้อพี่น้องเด้อ บัดนี้ 3 ตุลา 68 เนาะครับเนาะ สำหรับแนวทางหวยฮานอยเนาะ บ่าวภูมิสิแยกหน่วยให้เนาะพี่น้องเนาะ บัดนี้ลองแยกหน่วยเบิ่งเนาะครับเนาะ กระดาษเบิดแล้ว สิมีกระดาษอยู่บ่พี่น้อง นี่ก็แยกหน่วยให้เนาะครับเนาะ ก็สามหน่วยเด้อครับเด้อ วันที่ 3 ตุลา 68 เนาะครับเนาะ หวยฮานอย หวยฮานอยสามหน่วยเนาะครับเนาะ ก็มาเบิ่งหน่วยรอบพิเศษนำกันเนาะครับเนาะ รอบพิเศษ รอบพิเศษเนาะ สำหรับตัวเด่นบ่พลาดเนาะพี่น้องเนาะ ในบ้านเขียวก็ให้เด่นนี่เข้าทั้งสามหน่วยเนาะ สำหรับตัวเด่นเนาะพี่น้องเนาะ เบิ่งหน่วยพิเศษนำกันเนาะ สิได้เด่นตัวใดพี่น้อง สำหรับหน่วยพิเศษเนาะ ให้เด่นไปที่ 1 กับ 2 นะครับเด้อ 1 กับ 2 พี่น้อง เด่น 1 กับ 2 ครับผม มันก็มาจับคู่นำบ่าวภูมิเลยเนาะพี่น้องเนาะ สำหรับเด่น 1 กับ 2 13 14 15 13 14 15 16 23 24 25 26 นี่คือหน่วยพิเศษเนาะครับเนาะ ให้เด่น 1 กับ 2 เนาะ สำหรับตัวเด่นเนาะ บ่าวภูมิก็มักไปที่ 1 เนาะพี่น้อง มักไปที่ 1 เลยครับเด้อ มื้อนี้ บางเทื่อพี่น้องอาจสิมักบ่คือกันก็ได้เนาะ สายรูดสายวิ่งก็เอาไปรูดไปวิ่งเอาเนาะครับเนาะ แต่ว่าบ่าวภูมิมัก 1 เนาะ มาเบิ่งรอบปกติบัดนี้ สำหรับรอบปกติพี่น้อง รอบปกติเนาะ สำหรับตัวเด่น บ่าวให้เด่นไปที่ 0 เด่นไปที่ 0 กับ 1 นะครับเด้อ รอบปกตินะครับเนาะ เด่น 0 กับ 1 ก็มาจับคู่นำกันเลยพี่น้อง 05 06 07 15 16 17 อันนี้สำหรับรอบปกตินะครับเนาะ เด่น 0 กับ 1 พี่น้อง บางเทื่อพี่น้องอาจสิมักบ่คือกันก็ได้เด้อครับเด้อ นี่ ที่บ่าวภูมิบ่ได้จับให้ก็คือ 08 กับ 09 เนาะ แล้วก็ 18 19 เนาะครับเนาะ ที่บ่ได้จับให้เนาะพี่น้อง ก็แล้วแต่พี่น้องมักเนาะ อ่ะ ก็ไปกันต่อเนาะ สำหรับรอบ VIP เนาะ บัดนี้ รอบ VIP เนาะ เปลืองกระดาษก็ซ่างมันเนาะพี่น้องเนาะ อย่างน้อยให้ FC เฮา รอบ VIP ให้เด่นไปที่ 3 กับ 4 เด้อครับเด้อนี่ เด่น 3 กับ 4 เนาะ สำหรับรอบ VIP เฮา 35 36 37 45 46 47 อันนี้คือรอบ VIP เนาะครับเนาะ เด่นก็ให้เด่นไปที่ 46 แล้วก็ 45 35 อันนี้คือตัวบ่าวภูมิมักเด้อพี่น้องเด้อ บางเทื่อที่บ่าวภูมิเจาะให้อาจสิบ่เข้าก็ได้เนาะครับเนาะ สายรูดสายวิ่งก็เอาไปรูดไปวิ่งเอาเนาะครับ นี่คือรอบ VIP เนาะครับเนาะ นะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับหวยฮานอยเนาะ ของงวดวันที่ 3 ตุลา 68 เนาะครับเนาะ เนี่ย รอบพิเศษเด่น 1 กับ 2 รอบปกติเด่น 0 กับ 1 รอบ VIP เด่น 3 กับ 4 นะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel หน่อยนะครับเด้อ สำหรับคลิปนี้ก็สบายดีครับ